ประธานฝ่ายบรรพชิต นายนิรัตน์พงษ์ สิทธิถาวร ผู้ว่าราชการจังหวัดเชียงใหม่ จุดธูปเทียน บูชาพระรัตนตรัย สมาทานศีลห้า พระสงฆ์ให้ศีล สงฆ์เจริญพุทธมนต์เก้ารูป ขั้นตอนในการเททองหล่อพระประธานและแขกผู้มีเกียรติไปพร้อมกันที่มณฑลพิธีเททอง ประธานจุดธูปเทียน บูชาที่โต๊ะบูชา ประธานยืนบนแท่น หย่อนแผ่นทองเงินนาค และก็ชิ้นทองเงินลงบนช้อนคันยาวที่ช่างหล่อยื่นให้ แล้วถือด้ายสายสิญจน์ที่โยงมาเทลงเบ้าหล่อพระ โดยมีผู้ร่วมพิธีถือด้ายสายสิญจน์ ขณะที่เททอง พระสงฆ์เจริญชัยมงคลคาถา พระสงฆ์ในพิธีประพรมน้ำพุทธมนต์ที่หุ่นพระ ช่าง ประธานและผู้ร่วมพิธี ประธานในพิธีร่วมพิธีกลับไปนั่งที่เดิม ถวายจตุปัจจัยไทยธรรมแด่พระสงฆ์ พระสงฆ์อนุโมทนา ภาคค่ำ 17 นาฬิกา พิธีพุทธาภิเษกองค์พระเจ้าเก้าตื้นและเหรียญพระอุปคุตรุ่นศรีทวีทรัพย์ นายพิชัย เลิศพงษ์อดิศร นายกองค์การบริหารส่วนจังหวัดเชียงใหม่ เป็นประธานจุดธูปเทียนบูชาพระรัตนตรัย มัคนายกนำกล่าวบูชาพระรัตนตรัย สมาทานศีลห้า พระสงฆ์ให้ศีล ฤกษ์จุดเทียนชัย ประธานฝ่ายสงฆ์เจิมเทียนชัย เทียนมหามงคล และอธิษฐานจิตจุดเทียนชัย เทียนมหามงคลซ้ายขวา เรียนเชิญแขกผู้มีเกียรติจุดเทียนวิปัสสี และเทียนเงินเทียนทอง และเทียนนวหรคุณ เรียนเชิญแขกผู้มีเกียรติจุดเทียนในขันน้ำมนต์หน้าพระเกจิอาจารย์ พระมหาเถระเจริญพุทธมนต์ พุทธาภิเษกเก้ารูป ประธานฝ่ายสงฆ์ดับเทียนชัย ประธานไปที่หน้าตู้เทียนชัย เจ้าหน้าที่ถวายใบพลู ถวายแป้งเจิมเพื่อเจิมใบพลู อธิษฐานจิตดับเทียนชัย เทียนมหามงคลตามลำดับ พระเถราจารย์ประพรมน้ำพุทธมนต์ โปรยข้าวตอกดอกไม้ ถวายจตุปัจจัยไทยธรรมแด่พระสงฆ์ พระสงฆ์อนุโมทนา เป็นเสร็จพิธี ท่านที่จะสอบถามข้อมูลเพิ่มเติมติดต่อได้ที่สำนักงานวัดสวนดอกพระอารามหลวง 053-278-304 ก็เป็นข่าวสารเพื่อการประชาสัมพันธ์กำหนดการพิธีพุทธาภิเษกองค์พระเจ้าเก้าตื้นและพระอุปคุตรุ่นศรีทวีทรัพย์ ณ พระวิหารหลวงวัดสวนดอก พระอารามหลวง ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ วันพุธที่ 18 ตุลาคม 2566 นี้ ทั้งภาคเช้า ภาคบ่าย และก็ภาคค่ำ เชิญท่านร่วมงานนี้โดยพร้อมเพรียงกัน จากยกมือไหว้กัน ส่งสัญญาณ รายการรถด่วนขบวนพิเศษฤดูกาลเข้าพรรษาประจำปีพุทธศักราช 2566 จัดโดยคณะสงฆ์จังหวัดเชียงใหม่ กำหนดการดังนี้ วันอาทิตย์ที่ 22 ตุลาคม ขึ้น 8 ค่ำเดือนเกี๋ยง เดินทางไปยังวัดแสนหลวง ตำบลยางเนิ้ง อำเภอสารภี จังหวัดเชียงใหม่ 20 นาฬิกา ฟังพระธรรมเทศนาหนึ่งกัณฑ์ ก็เป็นกิจกรรมที่เชิญชวนผู้ใจบุญใจกุศลได้ร่วมกันฟังเทศน์ฟังธรรมในฤดูกาลเข้าพรรษา และออกพรรษาในการฟังเทศน์รายการรถด่วนขบวนพิเศษ ก็เชิญชวนคณะสงฆ์ คณะศรัทธาสาธุชนทั้งหลายได้ร่วมเดินทางไปกับรถด่วนขบวนพิเศษ ทั้งหมดมี 13 ขบวนด้วยกันนะครับ ก็เป็นส่วนหนึ่งของการประชาสัมพันธ์ เชิญท่านฟังเทศน์รายการรถด่วนขบวนพิเศษฤดูกาลเข้าพรรษา ซึ่งมีการจัดโดยคณะสงฆ์จังหวัดเชียงใหม่ องค์กรเครือข่ายชาวพุทธจังหวัดเชียงใหม่ ดำเนินงานโดยคณะกรรมการบริหารงานกลุ่มหนุ่มสาวจังหวัดเชียงใหม่ ก็เป็นข่าวสารเพื่อการประชาสัมพันธ์รถด่วนขบวนพิเศษประจำปี 2566 นี้ เป็นดวงเดียวกัน เหมือนญาติพี่น้อง ร่วมตอบปัญหาธรรมสารพัน ก่อนจากยกมือไหว้กัน ส่งสัญญาณพบกันอีกครา ขอความเจริญในธรรม และความผาสุกทางใจ๋ จงได้มาบังเกิดมีกับท่านสาธุชน ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณของพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ท่านผู้ฟังตังหลาย ได้กระตำบำเพ็งมา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช คุณป้อคุณแม่ ผู้หื้อกำเนิด คุณครูบาอาจ๋ารย์ อุปัชฌาย์ ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันรักษาบริเวณขงเขตล้านนาไทย มีพระบรมธาตุเจ้าดอยสุเทพ จังหวัดเจียงใหม่ พระบรมธาตุเจ้าหริภุญชัย จังหวัดละปูน พระธาตุเจ้าลำปางหลวง จังหวัดลำปาง พระธาตุเจ้าแจ้แห้ง พระธาตุเจ้าจ้อแฮ จังหวัดน่าน จังหวัดแป้ พระธาตุเจ้าดอยตุง จังหวัดเจียงฮาย พระเจ้าตนหลวง จังหวัดพะเยา และพระธาตุเจ้าดอยกองหมู่ จังหวัดแม่ฮ่องสอน และครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป็นต้น ขอยกมือ 10 นิ้ว กราบอาราธนาและเจิญจวน มาปกปักฮักษา ท่านสาธุชนผู้เจริญในธรรมทุกท่าน ตี้ฮับฟังรายก๋านเมื่อเจ๊านี้ ทุกต๋นทุกองค์ ทุกผู้ทุกคน หื้อมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกท่านตลอดกาลนาน ก่อนตี้จักได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนมวลท่านสาธุชนตังหลาย ได้ไหว้พระเปื้อหื้อเป๋นสิริมงคล กับตั๋ว กับครอบครัว กับธุรกิจ หน้าตี้ก๋านงาน ก๋านเดินต้าเดินตาง ก๋านขับรถ ก๋านประกอบอาชีพ หื้อเจริญรุ่งเรืองต่อไป ประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตะติยัมปิ พุทธัง สะระณัง คัจฉามิ ตะติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตะติยัมปิ สังฆัง สะระณัง คัจฉามิ กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ ป้อออกแม่ออก ป้อหนานป้อน้อย ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ญาติกาวงศา ทั้งสายโลหิต และทั้งญาติธรรมตังหลาย มาแถมแล้ว กู้เจ๊า กู้เจ๊า อะหยังมา เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงวัด มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงมุ้งเถิงสุด มาเถิงหม้อข้าวเต๋าไฟ มาเถิงห้องน้ำห้องส้วม มาเถิงในรถ มาเถิงกาด มาเถิงกู้ตี้กู้ตาง ตะล็อกออกแอก บ่ว่าบ้านเหนือบ้านใต้ มากู้เจ๊ากู้เจ๊า มาหื้อปี้น้องต้านผู้ฟังตังหลายได้ฮับฟัง ธรรมะกำสั่งกำสอน โดยเฉพาะอย่างยิ่งคือกำสอนในทางพระพุทธศาสนา ซึ่งเป๋นอาหารตางใจ๋ ตุ๊ลุงจะได้ย้ำกู้เจ๊ากู้เจ๊าว่า ศีลธรรมกรรมฐานนี้เป๋นเรื่องตางใจ๋ เป๋นอาหารตางใจ๋ เปื้อหื้อจิตใจ๋อ้วนท้วนสมบูรณ์ ปราศจากทุกข์ มีแต่ความสุข บ่มีพิษ บ่มีภัยอันใด กับใผคนใดคนนึ่ง 2,500 กว่าปี๋มาแล้ว ผู้ใดปฏิบัติธรรม ผู้ใดทำบุญ ผู้นั้นจะมีความสุข เพราะมีพุทธภาษิตรับรองไว้ว่า สุโข ปุญญัสสะ อุจจโย ก๋านสะสมแห่งบุญ นำมาซึ่งความสุข สุขา สังฆัสสะ สามัคคี ความพร้อมเพรียงของหมู่ทำให้เกิดสุข ทุกขโต ทุกขฐานัง ให้ทุกข์แก่ท่านทุกข์นั้นถึงตัว แต่ละคำเต็มไปด้วยความสุขทั้งนั้น เพราะฉะนั้นธรรมจึงบ่เป๋นพิษเป๋นภัยกับใผ นอกจากจะไปแสลงใจ๋กับบุคคลใดบุคคลนึ่ง ตี้เป๋นคนนอกศาสนา พอถูกธรรมะเข้าเถิงหูแล้ว จะมีความแสลงใจ๋สำหรับคนนั้น อาทิเช่น เฮาเอาน้ำหน่อส้มเทลงขี้ดิน เฮานึกว่าจะบ่มีอะหยัง น้ำหน่อส้มเทลงบนดิน ปรากฏว่าขี้เดือน ไส้เดือน พอได้ฮับน้ำหน่อส้มแล้ว มันจะบุ่นออกมาต๋ายคนเดียวมัน อันนั้นเป๋นเรื่องของคนตี้บ่ชอบก๋านฟังน้ำฟังธรรม บ่ชอบก๋านปฏิบัติธรรม เพราะบ่ถูกต้องโฉลก เมื่อบ่ชอบก็ยังชอบอยู่ คือชอบเจื้อใด ชอบความเป๋นธรรม ถ้าถูกรุกราน ถ้าถูกเบียดเบียน จะฮู้สึกว่าบ่ได้ฮับความเป๋นธรรม ก็ยังโวยวายหาความเป๋นธรรมอยู่ เพราะฉะนั้นธรรมจึงบ่เป๋นพิษเป๋นภัยอยู่ของกับใผ แม้แต่คนตี้ทุจริต บ่ชอบฟังธรรม บ่ชอบปฏิบัติธรรม ก็ยังต้องก๋านความเป๋นธรรมอยู่ ใผได้ของอันดีๆ สิ่งแวดล้อมขอหื้อปลอดภัย บ่มีโจ๋ร บ่มีขโมย บ่มีคนฮ้ายคนขาด ชอบเจื้ออั้นอยู่ ก้อยฟังไปเรื่อยๆ เต๊อะเน่อ ศรัทธานาบุญตังหลาย พยายามตั้งอกตั้งใจ๋ฟังหน้อย เพื่อเฮาจะได้นำเอาพระธรรมกำสั่งสอน เข้ามาเป๋นอาหารทางใจ๋ เพราะธรรมะนี่เป๋นได้กู้อย่างในโลกนี้ ถ้าคนใดประพฤติปฏิบัติธรรม ธรรมเป๋นเปื้อนของเฮา เวลาเฮาโศกเศร้าเสียใจ๋ บ่มีอันใดเป๋นตี้จั้งตี้เปิ้ง มีเป๋นเปื้อนเป๋นฝูง มีธรรมะเต้าอั้นตี้จะปลอบใจ๋ของเฮา หื้อได้สติขึ้นมา ธรรมเป๋นยาแก้โรคทางใจ๋ จะเป๋นโรคอะหยังก็จ้างเต๊อะ บ่มีหยังมาแก้ได้นอกจากธรรมะเต้าอั้น โรคทางใจ๋นี้ คือกิเลสต่างๆ ตี้มันกุ้มลุมจิตใจ๋ เป๋นต้นว่าความโลภ ความโขด ความหลง ความอิจฉาต๋าร้อน ความอาฆาตพยาบาทคนอื่น ตัณหาราคะต่างๆ เป๋นเชื้อโรค จะเอาอันใดมาล่อมันตึงบ่ได้ ยิ่งล่อเต้าใดก็ยิ่งมีความโลภ ความโขด ความหลงเต้านั้น นอกจากเอาน้ำธรรมกำสั่งสอนเต้าอั้น มาเป๋นยาแก้โรคหมู่นี้ แล้วมันจึงจะหาย ถ้าบ่เอาธรรมะกำสั่งสอนมาแก้ มันบ่หาย ยิ่งใค่ได้อยู่ติ๊กๆ ความโลภ ความโกรธ ความหลงนี่เพิ่มเติมขึ้นอยู่เรื่อยๆ ธรรมะเป๋นอาหาร ทำหื้อจิตใจ๋มีความสุข ความสบาย ธรรมะเป๋นเครื่องประดับประดา ผู้มีศีลมีธรรมนั้น ไปตี้ไหนก็หอม กลิ่นหอม เฮาจะหันว่า ในโลกนี้ต้องก๋านความเป๋นธรรม เมารบราฆ่าฟันกั๋นตึงวันตึงวัน สันติภาพบ่มี ก๋านรบราฆ่าฟันกั๋นนั้น มันทำหื้อบั่นทอนทุกอย่าง แม้แต่ชีวิตก็ดับสูญไป ชีวิตเป๋นเครื่องตี้เฮาหวงแหนตี้สุด อย่างอื่นเฮาเสียไปเฮายังเอามาใส่ได้ หูหนวกทำหื้อได้ยินมาได้ ต๋ามืดต๋าฟางทำหื้อหันได้ เขี้ยวเว้าเขี้ยวหล่อนก็ทำหื้อเยียวของได้อยู่ ปรับปรุงแก้ไขได้ แต่ดวงจีวิตนี้มันแก้ไขบ่ได้แล้ว ใช่ ชีวิตสิ่งเดียวหายาก ใช่ประทีปเทียนใต้ดับแล้วจุดคืน เพราะฉะนั้น ก๋านรบกั๋น ก๋านระเบิดกั๋น ก๋านเป๋นศัตรูกั๋น บ่ใจ้หนตางแห่งความสุขสันติภาพ ถ้าทุกคนฮบตั๋วเก่า อันนั้นสันติภาพจะเกิดขึ้น อย่าไปฮบไปฆ่าคนอื่น มันมีก๋านอาฆาต ก๋านพยาบาทกั๋น ตั๋วเองต้องรบตั๋วเอง คือเอาธรรมะมารบ รบกับอธรรม เมื่อเอาธรรมะมารบกับอธรรมได้ กิเลสจะกระจัดกระจายไปได้ ดังตี้ต้านสาธุชนตังหลายได้ฮับทราบจากพุทธประวัติ พระพุทธเจ้าจะได้ตรัสรู้เป๋นพระอนุตตรสัมมาสัมพุทธิญาณอยู่แล้ว กิเลสตังหลายเข้ามากุ้มลุม คือว่ามาร มารนี่ก็คือกิเลสนั่นเอง ทีแรกพญามารผู้เป๋นใหญ่ ส่งลูกสาวเข้ามารบ เป๋นกิเลสอันแน่นอันหนา ลูกสาวสามคนเปือยเนื้อเปือยตั๋ว มารบเร้าพระพุทธเจ้า หื้อกลับเข้าไปสู่เสวยราชสมบัติอย่างเก่า มีจื้อว่านางตัณหา นางราคา นางอรดี ตัณหาคือความอยากความใคร่ มีความอยากความกึ๊ดว่าอยากจะไปอยู่บ้านอยู่เมืองอย่างเก่า ไปอยู่กับพระนางยโสธรา อันเป๋นมเหสี ก๋ำลังอยู่กับกั๋นบ่เมินบ่นาน ไปอยู่กับเจ้าชายราหุล ผู้เป๋นลูกเกิดใหม่ๆ มา ไปอยู่กับนางนาฏสนม 16,000 นาง ตี้คอยปรนนิบัติความอยากความใคร่อยู่ตลอดเวลา สอง นางราคา คือความก๋ำหนัดยินดีในเพศตรงกั๋นข้าม มันมีพลังมากทีเดียว ต้านสาธุชนตังหลาย ราคานี่ ราคะคือความก๋ำหนัดมีพลังมากทีเดียว สามารถปลดต๋ำแหน่งสูงๆ ของตนเองได้ สามารถเอาจื้อเสียงลือลั่นทั่วประเทศของตั๋วเองลงไปยุบยับ สาบสูญไปเลย ราคะนี่คือความก๋ำหนัดนี่ นางราคา สามารถฆ่ากั๋น ผัวขางเมีย เอาปืนไปยิงจู๊ เมียขางผัว เอาปืนไปยิงจู๊ หรือยิงตังจู๊ ยิงตังเมีย ลงหนังสือพิมพ์กั๋นบ่อยๆ มันมีพลังมาก เพราะราคะคือความก๋ำหนัด ขุนหลวงบาลังกะ ใค่ได้พระนางจามเทวีมาเป๋นมเหสี ลงทุนทุกอย่าง แม้กระทั่งปุ้งสะเน้า จากตี๋นดอยสุเตพไปตกตี้หนองสะเน้าจังหวัดละปูน เพราะราคะคือความก๋ำหนัดยินดีกับนาง เมื่อลุนปูนป๋ายมาจะไปฮบไปปุ้งเอา พระนางเป๋นผู้ตี้มีคุณธรรม ถ้าขุนหลวงลังกะจะมาฮบมาปุ้งเอา พระนางจามเทวีไปเป๋นมเหสี มันบ่ถูกต้อง เพราะความก๋ำหนัดราคะอันเดียว จะทำหื้อคนนั้นได้ล้มหายต๋ายจาก ฆ่ากั๋นฟันกั๋น เพราะคนสองคนเป๋นต้นเหตุ ความก๋ำหนัดของขุนหลวงลังกะ ต๋ามประวัติตี้เปิ้นเล่ามา เพราะความก๋ำหนัดตังนั้น ยอมเสียสละยศถาบรรดาศักดิ์ ความฮู้ความฉลาดของตั๋วเองยอมเสียสละหมด อันนี้นางราคามาล่อพระพุทธเจ้าก่อนตี้จะตรัสรู้ นางตัณหา นางราคา นางอรดี อรติ ความเครียดกึ๊ดนัก อันนี้ก็ทำหื้อบารมีนั้นได้ล้มเสียหายต๋ายเสียจากไป กึ๊ดนักกระวนกระวาย อยู่บ่มีความสุข เครียดนัก พระเจ้าสุปพุทธะ พ ระบิดาของนางยโสธรา หรือนางปิมปา พระบิดาของพระเทวทัต มีความคิดเครียดนัก ว่าพระพุทธเจ้านี้ละลูกสาวตั๋วเอง ตี้ก่ำลังเกิดลูกใหม่ๆ หนีไปบวช คล้ายๆ ว่าขายหน้าขายต๋า ยโสธราปฏิบัติบ่ถูกต้อง หนีละลูกเปิ้น ยังหนุ่มยังก๋ำ ขายหน้าขายต๋า กึ๊ดนัก เครียดนัก จ๋นใจ๊หื้อพระเทวทัตไปบวช ผ่อเอาความผิดของพุทธเจ้า เมื่อผิดเมื่อใดจะล้มพระพุทธเจ้าเมื่อนั้น มันกึ๊ดนักล้ำไป วันนึ่ง มีม้าพยศตั๋วนึ่ง ฮ้องแวดพระราชวัง ฮ้องแวดปราสาท ใผก็บ่ไปไล่ พระเจ้าสุปพุทธะ ลงจากปราสาทเอง เพื่อจะไปไล่ม้า ในตี้สุดแผ่นดินแตกสลุบกิ๋น เพราะความกึ๊ดนักล้ำไป วิ่งไปหามัน โล่นไปหามัน มันก็โล่นมาหาเฮา หมู่นี้เรียกว่าตัณหาราคาอรดี มารบพระพุทธเจ้า พระพุทธเจ้าก็บ่สะนื่น บ่สนใจ๋ พญามารมาฮบเอาเอง พร้อมโดยเสนามารตังหลาย สะปะสะปืนมารุมเร้า ความอิจฉาต๋าร้อน ความอาฆาต ความพยาบาทต่างๆ มารุมเร้าพระพุทธเจ้า จะไล่พระพุทธเจ้าลงจากแต้นแก้วพระบัลลังก์ บ่หื้อมีความสำเร็จในก๋านเป๋นพระสัมมาสัมพุทธเจ้า กึ๊ดนัก ในตี้สุดมาพระองค์ก็นึกเถิงบารมีตี้ได้สร้างมาไว้ในอดีตชาติ ทานบารมี ศีลบารมี ภาวนาบารมี อุเบกขาบารมี สัจจะบารมี เนกขัมมบารมี นึกเถิงบุญกุศลตี้ได้กระตำบำเพ็งมา มาไล่พญามารนั้นเถิงจะกระจัดกระจาย แล้วพระพุทธเจ้าจึงได้สำเร็จเป๋นพระอนุตตรสัมมาสัมโพธิญาณ ป้อออกแม่ออก ต้านผู้ฟังตังหลาย เฮาบ่ฮู้ว่าตึงวันตึงวันเนี้ย เฮามีอะหยังพ่องในจิตในใจ๋ ในพระพุทธศาสนานี้ปรารถนาจะหื้อคนป๊นจากตุ๊กข์หมด เยียะหยังก็จ้าง เป๋นอะหยังก็จ้าง ป้อก๊านายขายกา เยียะไฮ่ใส่สวนกา หื้อป๊นจากตุ๊กข์หมด จึงค้นคว้าสัจธรรม ในตี้สุดก็ปบความจริง เมื่อหันความจริงแล้ว หันความตุ๊กข์แล้ว หันหนตางแห่งความดับตุ๊กข์แล้ว จึงได้ประกาศสัจธรรมนั้นไปเถิงแว่นแคว้นต่างๆ จากประเทศอินเดียสดมาเถิงบ้านเฮา ขอหื้อญาติโยมตังหลายไว้ใจ๋เต๊อะว่าพระธรรมกำสอนในตางศาสนานี้ บ่มีความตุ๊กข์หยังสักอย่าง จะกิ๋นก็ได้ จะตานก็ได้ ใผบ่ตานก็ได้ จะหื้อนักปฏิบัติศีลก็ได้ ใผบ่ปฏิบัติก็ได้ บ่หื้อตุ๊กข์ใจ๋หยังสักอย่าง เหตุนั้น ตางคณะสงฆ์จังหวัดเจียงใหม่ อันมีพระเดชพระคุณท่านเจ้าคุณพระเทพวรสิทธาจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ฝ่ายเผยแพร่ จึงปลุกระดม หื้อพระสงฆ์พระเจ้าจ้วยศรัทธา จ้วยจาวบ้าน โดยก๋านออกกระจายเสียงตางสถานีวิทยุ หื้อป้อออกแม่ออกจาวบ้าน เรียกว่าธรรมะเพื่อประชาชน วันค่ำวันค่ำประกาศศีลประกาศธรรม หื้อป้อออกแม่ออกป๊นจากความตุ๊กข์ ใผ กำว่าความตุ๊กข์ตี้นี้คือหมายความตุ๊กข์ตางใจ๋ บ่ใจ้ว่าจะหื้อมีหอมีเฮือนเดือนดาว มีรถมีลาใจ๊กู้บ้านกู้จอง บ่ใจ้เจื้ออั้น อะหยังมันรุมเร้าอยู่ตี้ใจ๋หมด คนตี้อยู่ในคุกในตาราง ถ้าใจ๋เป๋นสุขแล้ว มันบ่สำคัญ ก็ยังมีความสุขอยู่ เถิงอยู่ในคุกในตาราง คนหาเจ๊ากิ๋นค่ำ ถ้ามีความสุขตางใจ๋ก็มีความสุขอยู่ อยู่ได้อยู่ คนมีตึกรามบ้านช่อง มีบ้านคนเดียวบ้านเป๋นเจ็ดหลังแปดหลัง ถ้าจิตใจ๋บ่สุข นอนตึกหลังใดบ้านหลังใดก็บ่มีความสุข เพราะฉะนั้น พระสงฆ์พระเจ้าตี้มีความฮู้ในตางพุทธศาสนา ได้จ้วยกั๋นประกาศธรรม ขอหื้อญาติหื้อโยมตังหลายอย่าไปเบื่อ อย่าไปก้ายเตื้อ ฟังกั๋นกู้เจ๊ากู้เจ๊าเต๊อะ ตุ๊ลุงมีความภาคภูมิใจ๋กับปี้กับน้องตังหลาย เพราะว่ามีก๋ำลังใจ๋ เถิงจะอายุสังขารนักเจ็บป่วยอยู่ก็มีก๋ำลังใจ๋ มันมีคนเปิ้นโทรศัพท์มาพ่อง อู้กำปากกำคอพ่อง ตั้งแต่ได้ยินธรรมะธัมโมจากพระสงฆ์พระเจ้าวัดต่างๆ ตลอดเถิงตุ๊ลุงนี่ฮู้สึกว่ามีความสุข ครอบครัวมีความสุข ผัวเกยกิ๋นเหล้ากิ๋นยา มาบุบมาตี๋ ง้อไห้ถลายปากก็ย้างไป เมียเกยนอกอกนอกใจ๋ผัวก็ย้างไป ลูกเต้าบางคนก็ฟังกำป้อกำแม่ เพราะป้อแม่บ่จ้างสั่งจ้างสอน ปอได้ยินวิทยุของพระพุทธศาสนา วิทยุชุมชนเปิ้นเตสน์ธรรมในวัดในวา ก็มีความสุขใจ๋ ย้างจากก๋านฮ้าย หมั่นเฮียนหนังสือหนังหา หมู่เนี้ยเป๋นก๋ำลังใจ๋ทำหื้อตุ๊ลุงก็ดี ตุ๊เจ้าต่างๆ ตี้เตสน์ตึงวันตึงวันเนี้ยมีความสุขใจ๋ ตุ๊ลุงก็มีความสุขใจ๋ จึงได้นำเอาพระธรรมกำสั่งสอนมาเสนอตึงวันตึงวัน สำหรับปี้น้องตี้เป๋นห่วงตุ๊ลุง ญาติธรรมก็ดี ญาติสายโลหิตก็ดี ก็ฟังเอาเมื่อเจ๊าตึงวันตึงวัน บ่ต้องห่วงตุ๊ลุง เพราะตุ๊ลุงยังสบายอยู่ สบายใจ๋ ม่วนใจ๋ ตี้ได้มีโอกาสเอาน้ำธรรมกำสั่งสอนในตางพระพุทธศาสนามาเสนอ ก็มีความตุ๊กอกตุ๊กใจ๋ คนตี้มีความตุ๊กๆ นั้น บ่มีความสุขนั้น ตุ๊ลุงจะนำมาเสนอหื้อปี้น้องตังหลายได้ฟังเน่อ คือคนตี้มีความตุ๊กข์บ่มีความสุขนั้น อย่าไปปฏิบัติอย่างอี้ ถ้าปฏิบัติอย่างอี้นี่บ่มีความสุข บ่มีความสุขบานหวานใจ๋ เหรอ โอ้ เนี่ยใดนี่ เอาเครื่องมาเดี๋ยวนี้ได้ก่อ ฮัลโหล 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 ดังๆ หน่อยเหรอ โอ้ อันนี้ได้แล้วเนาะ ป้อแม่ปี้น้อง ศรัทธานักศีลนักบุญตังหลาย ขอโต้ษเน่อ มีความขัดข้องตางเทคนิค คือโทรศัพท์ตี้ได้ประกาศธรรมะหื้อแก่ปี้น้องตังหลายฟังนั้น มันขัดข้องบางสิ่งบางอย่าง เลยขลุกขลักไปหน้อย บ่าเดี่ยวนี้คงได้ยินกั๋นดีแล้วเนาะ ขอลืมแถมหน้อยเน่อ ลืมว่าคนตี้บ่มีความสุข มีความตุ๊กข์ ใจ๋ตลอดเวลานั้น เพราะว่าบ่ได้เปิดเผยความจริงของตั๋วเอง มีความลับลมคมในในตั๋วเอง บ่ยอมฮับความจริง จึงเกิดมีความตุ๊กข์ใจ๋ขึ้น หรือบางทีปฏิเสธก๋านฟังธรรม ก๋านปฏิบัติธรรม เลยบ่มีความสุขใจ๋ มีแต่ความตุ๊กข์ใจ๋ จะได้เอาข้อความตี้คนเฮาบ่มีความสุขนี้มาเสนอหื้อต้านตังหลายฟัง ถ้าเป๋นจาอี้แล้ว เฮาจะได้แก้ไขปรับปรุงชีวิตจิตใจ๋ของเฮา หื้อมันกลับคืนมาอย่างเก่าอย่างเดิม คือคนตี้บ่มีความสุขนั้น ในข้อปฏิบัติว่ามีอยู่สี่อย่าง นึ่ง คนมีจิตใจ๋บ่ตั้งมั่น สอง คนใจ๋เบา สาม คนประทุษร้ายมิตร สี่ คนกลับกลอก สี่อย่างนี้เน่อ ตี้ทำหื้อคนบ่มีความสุข ถ้าใผเป๋นเจื้ออี้แล้ว พยายามหลีกเลี่ยง พยายามปรับปรุงนิสัยตั๋วเก่า หื้อมันกลับคืนมา ข้อแรกนี้ว่าคนตี้มีจิตใจ๋บ่ตั้งมั่น เป๋นข้อแรก คือคนตี้บ่มีสมาธิ มีจิตใจ๋บ่ตั้งมั่น กำเดียวก็ไปฮับจ้าง กำเดียวก็ไปขายของ กำเดียวก็ไปเฮียนหนังสือ กำเดียวก็ไปขับรถ กำเดียวก็ไปก๊าไปขาย เยียะสะปะสะปืน คนเจื้อนี้บ่มีความสุข เพราะใจ๋บ่ตั้งมั่น ถ้าเอาอย่างใดอย่างนึ่ง ใจ๋ตั้งมั่น มั่นคง เฮาจะสังเกตได้ง่ายว่า ป้อจายก็จ้าง แม่ญิงก็จ้าง ตุ๊เจ้าก็จ้าง พระเณรเถรเจ้าก็ต๋าม เป๋นคนตี้ใจ๋ง่ายล้ำไป ใจ๋บ่มั่น ถ้าได้ผัว ได้แล้วแทนตี้จะอยู่กับกั๋นกุ้มเฒ่าต๋าย ใจ๋บ่มั่น ถูกมรสุมอย่างใดอย่างนึ่งมากดดัน หนี ละ ก็เดียวว่าละแล้วจะมีความสบายใจ๋ ก็ปอใจ๋ เอาแถมคน เอาละ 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 คนคนเดียวมีผัวเป๋นเจ็ดคนแปดคน บางทีเป๋นป้อจาย เอาเมียอยู่กับเมียจ๋นปอมีลูกมีเต้าบ่ปอใจ๋ ละเมียไปเอาแถมคนนึ่ง เอาละ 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 อันเนี้ยง่ายตี้สุดตี้เฮาจะผ่อว่า คนนั้นมีความสุขกาว่าบ่มีความสุข ละไปแล้วนะตี้จะบ่เอาละ อยู่กับลูกกับเต้าเหีย อยู่คนเดียวเหีย มันจะสบาย สบาย ละเมียละเอาเมียแถม อันเนี้ยเปิ้นฮ้องว่าใจ๋บ่ตั้งมั่น ตุ๊เจ้าก็ต๋าม บางคนนี่บวชเป๋นสี่เตื้อห้าเตื้อ บางทีเฮาหันเป๋นคนบ้าน โอ้ วันดีคืนดีเป๋นตุ๊เจ้าแถมเนาะ คนอย่างอี้เนี่ยเปิ้นว่าบ่มีความสุข ใผถ้าเป๋นอย่างอี้หื้อแก้ไขเน่อ ต้านสาธุชนคนดี อันเนี้ยตี้เฮาว่าปรารถนาอยากจะหื้อคนมีความสุข ตุ๊เจ้าพระนายจึงจ้วยกั๋นประกาศธรรม หื้อคนเฮาได้มีใจ๋ หนิม เตี้ยงมั่น มีสมาธิ บางทีก็ตุ๊เจ้านี่เป๋นตุ๊หลวง ตุ๊เจ้าต๋นเดียวเป๋นตุ๊หลวง เป๋น 10 วัด 20 วัดปู๊น ไปอยู่ตี้นี่ อ้าว เมื่อหัวทีก็ม่วนเข้า ม่วนเข้า ก็ได้ยินกำกำเดียวบ่ดาย หนีละ เต้าต๋าย มีความสุข ไปเก็บเอากำมาอย่างตี้เบ้าฮู้ มากึ๊ด หนี มีรายนึ่ง ตุ๊ลุงจะบอกหื้อฟังดีๆ เน่อ อย่างเงี้ย เป๋นตุ๊หลวงได้เป๋น 10 วัด เป๋นหนี เป๋นหนีนะ ก่ำลังจะแต่งตั้งหื้อเป๋นอะหยัง โอ้ บ่ได้เป๋นสักกำ หนีไปเหียแล้ว วันนึ่ง ตุ๊เจ้ากิ๋นข้าวงายแล้ว อ่านหนังสือในห้อง ก่ำลังจะอ่านหนังสือท่องสวดท่องบนต์อยู่ มีแม่ออกคนนึ่งจะไปสวน ลุกบ้านไปสวนนั้น จะต้องผ่านก๋างข่วงวัด หมายความว่าเข้าประตู๋ตะวันออก ปดเอาประตู๋ตะวันตกไปเต๊อะ แม่ออกก็ได้ซ้าได้มีดได้เสียมก้า ไปหื้อ ก๋ายเข้าวัดไป เข้าประตู๋ตะวันออก จะปดออกตะวันตก หมาวัดเห่า หมาวัดเห่าแม่ออกนะ เห่าโง่งๆ ง่าๆ แม่ออกอดบ่ได้ก็ด่าหมา สาลัก หมาบอกหมู่นี่ ส่งข้าวฮากเลือดตึงวันตึงวันยังบ่สวก ตุ๊เจ้าอยู่บนกุฏิได้ยินแม่ออกว่า ส่งข้าวหื้อกิ๋นตึงวันตึงวันยังมาเห่า อยู่ตังบนโขดอะ อันนั้นมันบ่ใจ้ด่าหมาลูกนี่ ด่าคนนู่น คือ มาค่ำมื้อนึ่ง ปกผ้าปกครัวแอ่นหายแต๊บ ปากั๋นตื่นเดือดร้อนเสี้ยงตึงบ้าน ตุ๊ลุงหนีเพราะ ถามไปถามมาไปได้แม่ออกคนเดียว ด่าหมา กระเทือนไปเถิงตุ๊เจ้า ตุ๊เจ้าก็อย่างว่านั้นเนาะ ก็มีความสุข เพราะว่าจิตใจ๋บ่ตั้งมั่น ใผจะไปบังอาจด่าแบบตุ๊เจ้า เปิ้นด่าหมาปู๊น เอาเก็บเข้าใส่อกใส่ใจ๋ อันเนี้ย ป้อออกแม่ออกเป๋นคนบ่มีความสุขเน่อ คนใดใค่มีความสุขจะไปโล่นไปหามัน จะไปเก็บกำเหนือกำใต้เอามาใส่อกใส่ใจ๋ มันเคียด มันเคียด กึ๊ดนักลงไป หลายคนบ่เป๋นห่วงตั๋วเก่า เป๋นห่วงก้าคนอื่น ลูกหลาน เอารถไปจนไปต๋ำ ตี้หั้นตี้นี่ เป๋นอันบ่กิ๋นข้าวบ่กิ๋นน้ำละ เป๋นห่วงลูกห่วงหลาน ใจ๋บ่ตั้งใจ๋บ่มั่น หื้อมันป่อยต๋ามธรรมชาติ จะไปกึ๊ดหามันอะหยัง เวลามันเป๋นมันก็ตึงเป๋น เวลาบ่เป๋นก็บ่เป๋น อะหยังน้อยก็เก็บมากึ๊ด เก็บมากึ๊ดเนี่ย ใจ๋บ่มั่น ใจ๋บ่มั่นคง ไปผ่อเปิ้นตี้มีจิตใจ๋มั่นคง มีกู้หัวผัวเมีย กู้ใดกู้นั้น อยู่กับกั๋นกุ้มเฒ่าเต๊าต๋าย ฮ้ายดีตี้ห่างอดเอากับกั๋น ปอกกระทบกระเทือนนั่นก็อดเอา ปอหายปอดี บ่กี่วันก็หาย คนตี้มันผิดกั๋นเถียงกั๋นก็เพราะเหตุเนี่ย ใจ๋บ่มั่นบ่เตี้ยง ว่าอย่างน้อยก็โกรธ มันเดือดร้อน เฮาจะเปรียบเทียบ เอาอย่างง่ายๆ ว่า ตอ ตี้มันแป๋งฮาง เปิ้นสูบบุหรี่ก่ายไปหน้อยเดียวบ่ดาย ก็นึกว่าเปิ้นจะมาเผาตั๋วเอง ใจ๋บ่มั่น ระแวงอยู่ตลอดเวลา ไล่จี้เปิ้น เสียเมื่อคืนมาเขาเอาเฟืองเผาไฟเผาเสี้ยงตึงฮางต๋าย ตึงลูกต๋ายเต้า เพราะไประแวงล้ำไป เป๋นคนกึ๊ดนัก ใจ๋บ่มั่นบ่เตี้ยง ตุ๊ลุงจะนำเอาเรื่องนี้มาเล่าแถมหลายวันอยู่ สำหรับคนตี้ใจ๋บ่เตี้ยงบ่มั่น เยียะไปสะปะสะปืน ก๊าขาย เมื่อเฮาได้ก๋ำไรเฮาบ่ว่าหยัง พอมันล่อยหล่อขึ้นไป น้ำท่วมกาอะหยังกา เหตุก๋ารณ์มันเกิดขึ้น ขายบ่ม่วน เอาเหียละ ใจ๋บ่มั่นละ เกิดอะหยังอย่างใดอย่างนึ่ง ได้ก๋ำไรน้อยไป ใจ๋บ่มั่นละ ใค่ไปเยียะอย่าง เพราะก๋านก๊าก๋านขาย ไปเยียะอย่างอื่นแถม เยียะไฮ่เยียะสวนพ่องกา เยียะไฮ่เยียะสวน เสียน้ำท่วม เดือดร้อนแถมเนาะ ไปเยียะอย่างอื่นแถม ฮับจ้างฮับแจ้ง เมื่อใดมันจะเจริญสักเตื้อ หยาบอยู่หั้นก่อน เมื่อเฮาได้ก๋ำไร เฮาก็ได้เต็มตี้ลูก เมื่อมันบ่ได้ก็อดเอาก่อน ฟ้าคงจะประทานเฮาวันใดวันนึ่ง วาสนาคนเฮานี่จะไปอับไปจ๋นขนาดนั้น ใจ้ละ ขอหื้อตั้งมั่น โอ้ บางคนเป๋นดีอิน เป๋นตุ๊เจ้าอยู่ดีๆ เปิ้นก่ำลังเคารพนับถือ ใจ๋บ่มั่นบ่เตี้ยง ไปโดนกำใดกำนึ่ง เอาเหียละ ดีละ ทบกั๋นน้อยเดียวบ่ดาย อยู่กับป้อเมียแม่เมียก็จ้าดดีอยู่แล้ว ใผได้อะหยังมาก็มาสู่มาจู๋กั๋นกิ๋นหน้อย พอได้ยินกำบ่ดีบ่ดักเข้าหู ฟัดฟัด จะลงละ แป๋งตูบแป๋งป๋างอยู่แหมปี้ละ ไปเจ้าหั้นเจ้านี่ คนตี้ใจ๋บ่มั่นบ่คง อดเอาทนเอา บางเตื้อมันก็บ่ใจ้เรื่องของเฮาสักหน้อย เป๋นเรื่องของคนอื่น เฮาเก็บมากึ๊ดคนเดียว กึ๊ดนักล้ำไปจ๋นเป๋นประสาท ใจ๋บ่นิ่มบ่ตั้ง เพราะฉะนั้นในตางพระพุทธศาสนา จึงนิยมกั๋นนั่งสมาธิ สมาธิแปลว่าความตั้งใจ๋มั่นตรง บ่หื้อหวั่นไหว บ่หื้อวิตก บ่หื้อกังวลอันใด ป้อออกแม่ออกฟังเตสน์กู้เจ๊ากู้เจ๊า กู้วันกู้วันเนี่ย มีจิตใจ๋หวั่นไหว มีก็บ่กิ๋น บ่ได้ยินก็บ่ได้ยิน ว่าหันก็บ่หัน ก็แล้วกั๋นไป คนเฮาจึงโล่งจึงหลงกั๋นกับเหตุก๋ารณ์เจื้อเนี้ย บางทีไปหาความสุขนอกบ้าน ในตางอบายมุข ได้สตางค์มาเป๋นอันยากลำบากลำบนเป๋นง่าย เมื่อค่ำเมื่อคืนมาออกบ้านไปเอี่ยว ละลูกละเมียอยู่กับบ้านกับจอง ตั๋วเองไปเพลิดเพลินกับอบายมุขต่างๆ ใจ๋บ่เตี้ยงบ่มั่น ไปปะแต่แม่ญิงคนอื่น ป้อจายคนอื่น ลักเป๋นจู๊เป๋นเจิงกั๋นไปเหีย ใจ๋บ่นิ่มบ่เตี้ยงบ่มั่น เนี่ยบ่กี่วันเนี่ยหนังสือพิมพ์ลง ใผก็ได้อ่านเหมือนกั๋น กู้ผิดกับผัว ผิดกับเมีย ผิดกั๋นไปผิดกั๋นมา เมียก็อย่างว่าน่ะ ใจ๋บ่มั่นละ อยู่กับผัวบ่ม่วน ไปเอาปัจจัยคนอื่นมาเป๋นเปื้อน จะเยียะกั๋นบ่เยียะอย่างใดกั๋น เฮาก็ปากั๋นไปกิ๋นข้าว ผัวไปหันใส่เมียไปนั่งรถปัจจัยคนอื่น เคียดแค้นขึ้นมาละ บ่เยียะเวียกเยียะก๋านหยังสักอย่าง เมาขางเมีย เปิ้นปาเมียไปกิ๋นข้าวมื้อวี่มื้อวัน กองรถมาแผวแอบแอบแอบอยู่โฮงรถ ปืนจดเหีย ตึงผัวตึงว่าตึงจู๊อีกแล้ว จู๊ตึงเมียอีกแล้ว ตั๋วเองก็ไปถูกคอก เพราะความบ่เตี้ยงบ่หนิม บ่เตี้ยงมั่น พยายามอดอยู่หั้นไปเรื่อยๆ ฟ้าตึงประทานเฮาสักวันใดวันนึ่ง อดเอา ปึดขายผัก ปึดขายผ้า ปึดไปขายของกิ๋นของว่า จ๋นไปจ๋นมา เอาธรรมชาติว่าดีกว่า เต่ากับกระต่ายนี่ กับกวางกับฟานนี่ อันใดจะเร็วกว่ากั๋น อันใดจะโวยเหลือ เวลาถ้ามันเตียว ถ้ามันโล่น ใผก็ใส่ว่ากระต่ายนะโล่นโวย กวางฟานนะโล่นโวย โล่นเร็ว ปี้น้องตังหลาย ในตี้สุดมา มันก็อย่างเดียวกั๋นนะ อะหยังอย่างเดียวกั๋น คือมันอิ่มต๊องเต้าเดียวกั๋น เต่าก้อยก๋านไปเตื้อน้อยเตื้อน้อย มันเซาะว่าหากิ๋น กิ๋นมดกิ๋นแมง กิ๋นผักกิ๋นไม้ มันก็เต๋มต๊อง กระต่ายวิ่งปลบปลบปลบก็เต๋มต๊องมัน กวางฟานโล่นกระลับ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  ก็เต๋มต๊องมันเต้าเดียวกั๋น อันนี้ตี้นำมาอุปมาเปรียบเทียบนี่ก็คือคนเฮาจ๋นหย่งจ๋นย่าง เอาหั้นน้อย เอานี่น้อย ในตี้สุดมาก็เต้าเดียวกั๋น มีความสุขก็สุขเต้าเดียวกั๋น มีความตุ๊กข์ก็ตุ๊กข์เต้าเดียวกั๋น เนี่ยในตางพระพุทธศาสนาตี้ตุ๊ลุงว่า เปื้ออยากจะหื้อคนเฮาเนี่ย ใจ๋หนิม ใจ๋เตี้ยง ใจ๋มั่น ปลูกลำไย บางปี๋มันก็ได้เงินนัก บางปี๋มันก็ได้เงินน้อย บางเตื้อเป๋นตี้เสียดาย โอ้ ลำไยบ่ออกดอกออกจ้อ ลำไยบ่ได้ผล ปี๋สองปี๋บ่ได้ ล้มขว้างเหีย เอาอย่างอื่นมาใส่ กว่าตี้มันจะใหญ่ขึ้นมาออกดอกออกผลมา มันจะใจ๊เวลานักเหลือ เฮาล้มบ่ลำไยขว้าง คือคนตี้มันใจ๋ฮ้อน เปิ้นว่า ใจ๋บ่เตี้ยงบ่มั่นน่ะ คือใจ๋ฮ้อนนำไป ฮ้อนเหลือฟืนเหลือไฟ มันใค่เกินนำไป อย่าไปใจ๋ฮ้อน พยายามใจ๋หนิม ใจ๋เตี้ยง ใจ๋มั่นหั้นก่อน อย่าไปจ๋นหย่งจ๋นย่าง เฮียนอันใดก็เฮียนอันนั้นแต๊ๆ บึดไปเฮียนตางธรรม บึดไปเฮียนตางโลก เอาเข้าเข้าบ่ได้หยังสักอย่าง เพราะใจ๋บ่เตี้ยงบ่มั่น ใจ๋บ่หนิม ในตางพุทธศาสนาจึงมีก๋านนั่งสมาธิภาวนา ภาวนาเปื้อหื้อใจ๋เฮามั่น มั่นคงถาวร อย่างเต่ากับฟานนั้นน่ะ มันอิ่มต๊องอย่างเดียวกั๋น เหตุผลนี้มีในตางพระพุทธศาสนา อย่าไปเข่งล้ำไป อย่าไปยานล้ำไป อย่างตี้เฮาได้ศึกษาพระพุทธประวัติของพระพุทธเจ้า เข่งล้ำไป มันก็บ่ม่วน ตึงล้ำไป บำเพ็งภาวนาบ่เสวยพระกายาหารได้ 49 วัน จ๋นร่างก๋ายทรุดเซไปแล้ว เมื่อร่างก๋ายทรุดโทรมไปแล้ว จิตใจ๋จะอยู่กับเฮาได้อย่างใด วิญญาณจะอยู่กับเฮาได้อย่างใด มันก็ต้องต๋าย ก็เลยหันมากลับเสวยพระกายาหารอย่างเก่า ทรมานร่างก๋ายนี่บ่มีประโยชน์ เอาตางจิตตางใจ๋ นั่งสมาธิ ใจ๋ตั้งใจ๋หนิม อย่าไปวุ่นวายมัน จะไปวิตกกังวลมัน หื้อเป๋นธรรมชาติ เอาละน้อง ป้อออกแม่ออกน้อง สำหรับเมื่อเจ๊าวันนี้สมควรแก่ก๋าลเวลา ประนมมือเน่อ จะหื้อปอนแล้ว อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พละวัฑฒโก วรรณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขะโรคา พยา เวรา โสกา จันตุ จุปัททวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตจะสา ชยสิทธิ ธนัง ลาภัง โสตถี ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสวา สะตะวัสสา จะ อายุ จะ จีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ การพิธีพุทธาภิเษกองค์พระเจ้าเก๊าตื้อและพระอุปคุตรุ่นศรีทวีทรัพย์ ณ พระวิหารหลวงวัดสวนดอกพระอารามหลวง ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันพุธที่ 18 ตุลาคม ช่วงเช้า 9 นาฬิกา 38 นาที จนถึง 9 นาฬิกา 50 นาที ขบวนแห่ผ้าจีวร ครูบาบุญชุ่ม ญาณสังวโร ผ้าอังสะ และเกศาครูบาศรีวิชัย มวลสาร บรรจุเหรียญพระอุปคุตรุ่นศรีทวีทรัพย์ 11 นาฬิกา ถวายภัตตาหารเพลแด่พระเถรานุเถระพระสงฆ์ในพิธี ภาคบ่าย 12 นาฬิกา 32 นาที บวงสรวง ณ ลานพระเจดีย์ โดยอาจารย์ ดร. ร้อยแก้ว สายยิ้ม พระราชรัชมุนี ประธานฝ่ายบรรพชิต และแขกผู้มีเกียรติ จุดเทียนมงคล 13 นาฬิกา 44 นาทีเป็นต้นไป พิธีเททอง นำฤกษ์หล่อองค์พระอุปคุต พระเทพปริยัติ ที่ปรึกษาเจ้าคณะจังหวัดเชียงใหม่ ประธานฝ่ายบรรพชิต นายนิรัตน์พงษ์สิทธิถาวร ผู้ว่าราชการจังหวัดเชียงใหม่ จุดธูปเทียน บูชาพระรัตนตรัย สมาทานศีลห้า พระสงฆ์ให้ศีล สงฆ์เจริญพุทธมนต์เก้ารูป ขั้นตอนในการเททองหล่อพระประธานและแขกผู้มีเกียรติไปพร้อมกันที่มณฑลพิธีเททอง ประธานจุดธูปเทียน บูชาที่โต๊ะบูชา ประธานยืนบนแท่น หย่อนแผ่นทองเงินนาค และก็ชิ้นทองเงินลงบนช้อนคันยาวที่ช่างหล่อยื่นให้ แล้วถือด้ายสายสิญจน์ที่โยงมาเทลงเบ้าหล่อพระ โดยมีผู้ร่วมพิธีถือด้ายสายสิญจน์ ขณะที่เททองพระสงฆ์เจริญชัยมงคลคาถา พระสงฆ์ในพิธีประพรมน้ำพุทธมนต์ที่หุ่นพระ ช่างประธานและผู้ร่วมพิธี ประธานในพิธีร่วมพิธี กลับไปนั่งที่เดิม ถวายจตุปัจจัยไทยธรรมแด่พระสงฆ์ พระสงฆ์อนุโมทนา ภาคค่ำ 17 นาฬิกา พิธีพุทธาภิเษกองค์พระเจ้าเก๊าตื้อและเหรียญพระอุปคุตรุ่นศรีทวีทรัพย์ นายพิชัย เลิศพงษ์อดิศร นายกองค์การบริหารส่วนจังหวัดเชียงใหม่ เป็นประธานจุดธูปเทียนบูชาพระรัตนตรัย มัคนายกนำกล่าวบูชาพระรัตนตรัย สมาทานศีลห้า พระสงฆ์ให้ศีล ฤกษ์จุดเทียนชัย ประธานฝ่ายสงฆ์เจิมเทียนชัย เทียนมหามงคล และอธิษฐานจิตจุดเทียนชัย เทียนมหามงคลซ้ายขวา รียนเชิญแขกผู้มีเกียรติจุดเทียนวิปัสสีและเทียนเงินเทียนทองและเทียนนวหรคุณ เรียนเชิญแขกผู้มีเกียรติจุดเทียนในขันน้ำมนต์หน้าพระเกจิอาจารย์ พระมหาเถระเจริญพุทธมนต์พุทธาภิเษกเก้ารูป ประธานฝ่ายสงฆ์ดับเทียนชัย ประธานไปที่หน้าตู้เทียนชัย เจ้าหน้าที่ถวายใบพลู ถวายแป้งเจิมเพื่อเจิมใบพลู อธิษฐานจิตดับเทียนชัย เทียนมหามงคลตามลำดับ พระเถราจารย์ประพรมน้ำพุทธมนต์ โปรยข้าวตอกดอกไม้ ถวายจตุปัจจัยไทยธรรมแด่พระสงฆ์ พระสงฆ์อนุโมทนา เป็นเสร็จพิธี ท่านที่จะสอบถามข้อมูลเพิ่มเติมติดต่อได้ที่